ศรัทธาปามาพักฮ่ม บ่ได้พักบ่ได้เน่อ นี่นะ ปื้นเก๊าไม้ บ่าต๋ากบนี่ นี่มีคนเฒ่าเปิ้น คน เอา เป๋นเกื้อเป๋นกุนเนาะ เออ ต๋ากบ เปิ้นอัน แถวบ้านนี่ โอ้ย แม่ เอาอันเดียวปอ เอาออก เหลืออันเดียว เออ นักไปไหวหยัง เอาอันเดียว สาธุ สาธุ โจกใผโจกมัน ได้อันอ่อนนี่ ปอแล้วแม่ ปอ ปอ เออ ได้หันเปิ้นอันทำพริกเลยแวะมาผ่อ เป๋นอาชีพเสริม เออ เป๋นอาชีพเสริม ต๋อนนี้นี่เฮาคัดเอาอันพริกตี้เสียออกแล้วปอล่ะ ครับ พริกเน่าครับ พริกเน่า แล้วเดี๋ยวนี้ตี้เหลือก็คือตากกะ จะเอาตากกะ นี่ว่าจะเอาไปขาย จะพานหมู่พานหมู่ โอ้โห ขายนี่เขาเอาไปตากไปอบแหมกำล่ะ ก็ว่าได้ เขาโรงงานจะได้ก็บ่ฮู้ อ๋อ โอ้ ยากกว่านี้กว่าจะได้แต่ละเม็ดแต่ละอย่างนี่ เนาะ บ่หมูแล้วเนาะ นึกว่าเก็บแล้วก็ได้ขายเลย เป๋นมาคัดมาแยกอย่างอี้แหม โอ้ย ต๋ายละ เอ็นดูอะ เกษตรกรเนี่ย ศรัทธา ผ่อมันจะแน่นอนอย่างนี้ เอาไปเป๋นซอสพริกเหีย เนาะ เนาะลูกเนาะ ตั๋วน้อย ฮะ เออ แน่ เอ้ย ฝ่ายยำหัวแน่ กึ๊ดยำหัวน่ะ ฮะ ใผตี้ไหนลูกไหนมาล่ะ ฮะ เออ ปี๋นี้ราคาตกเปิ้นเยียะกั๋นนัก แล้วก็ผลผลิตดี พอผลผลิตดีก็เลยกดราคาแหมเมาะ เออ ตกกิโลเต้าเฮ้ยป้อ กิโลเต้าเฮ้ยตี้ส้มเดี๋ยวนี้ 5 บาท โอ้ โอ้ อิด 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 อย่างอี้นี่ว่า เปิงเขาหนีไปเป๋นคอลเซ็นเตอร์หมดอะเนาะ ฮะ ไปจุเอาตังปู๊นกำเดียวได้แล้ว เออ เอ็นดูแต่เกษตรกรเนี่ย ศรัทธา อันนี้ต้องคัด คัด คัดอันบ่ดีก็เอาทิ้ง ทิ้งก็ไปเยียะหยังบ่ได้อะเนาะ เอาไปหมักเป๋นปุ๋ยมันดีกะ เอ็นดูนี่ เกษตรกรเนี่ย ศรัทธา ผ่อดูผลผลิตกว่าจะได้ แสนสองแสนเลยนะ โอ้ ต๋ายอะ แล้วบ่ได้กำไร ก็ขาดทุนอย่างเดียว เออ โอ้ย เอ้ย อยากจะได้เกษตรกรเนาะ ความจริงต้องมีมาตรก๋านอย่างจ้วยพ่องอย่างอี้ เอาไปเยียะอย่างได้ ป้ออุ๊ยอายุเต้าใด โด้ 81 ยังมาเยียะก๋านอยู่นะ ใจ๊แรงงานคนเฒ่านี่ ฮะ เออ จ้วยลูกจ้วยหลาน อู้ 81 โด้ แข็งแรงอยู่ ศรัทธา ผ่อดอก เอ้ย 81 บางคนก็นอนผ่อบ่ได้ กั๋นนี่อดบ่ได้นั่นน่ะ เออ คนหุมเยียะก๋าน คนเฒ่า เป๋นเยียะก๋าน นี่ ชีวิตเกษตรกร ศรัทธา ผ่อเน่อ ใผรายได้ดีๆ ทำก๋านทำงานอยู่โรงงาน ต้องออกมาเต๊อะ อันนี้บ่ใจ้ กว่าจะได้แต่ละบาทแต่ละสตางค์ บ่ใจ้ง่ายๆ เน่อ โอ้ย แล้วอันนี้ก็เก็บมา ศรัทธา มันก็นักหั้นน่ะ โอ้ แล้วคัดแยกบ่กี่คนอย่างอี้ ต๋ายแล้ว ต๋ายอ่อง ต๋ายอ่อง ป้ออุ๊ยหลังหักแน่นอน อุ๊ยหลังหักแน่นอน ป้ออุ๊ย 81 ยังจ้วยลูกจ้วยหลานอยู่ ศรัทธา โอ้ ขอโทษ มันบ่ใจ้ง่ายนะ นี่หันนี่หนาใจ๋ตวยละ ฮะ นี่ก่อน เออ จ้างเปิ้นมาจ้วยเป๋นสามสี่คนแล้วนี่ โอ้ เจ้า เอ้ย อ่ะ กิ๋นเหล้าบ่ลำมันเนาะป้อเนาะ ฮะ อ่ะ กิ๋นเหล้าเราจะไห้หื้อมันอ่ะ เออ เอ้า ศรัทธามาผ่ออาชีพพริก วันก่อน วันก่อนหันเปิ้นเยียะยา เยียะยาขุ่นยังแควนน้อยเหา เออ เปิ้นซอย เออ เปิ้นซอย ซอย ซอย แล้วตาก ตาก มันได้หมดอะ ขนาดมันตี้มันดี เอาซอยรวมๆ กั๋น เปิ้นก็ได้หมดอะ ทีนี้ยาแป๋งครับ นะ เออ นั่น วันหน้าก็หลบเขาพ่องก้า เขาเยียะพี่เขาตั้งยากั๋นเน่อ เออ นั่นก้า เขาเยียะหยังลุยตวยเขาเนี่ยกั๋นเนี่ย เป๋นหยังขาดทุนพริกไปได้ตี้ยางพารา เอ้า เออ ปอเลี้ยงยางพาราก้านี่ เออ ยางก็มีมาหลายนะเจ้า อาจ๋ารย์อยู่ลำปางอี้แม่ ปี๋ เดินปี๋ 3 เดือน เออ 3 เดือน เดี๋ยวนี้ได้เดือนนึ่งแล้วนี่ ออกมาวันตี้ 19 กุมภา อันนี้ตี้ 20 แล้วเนาะ 20 แล้วเนาะ เออ 19 กุมภาออกมา ออกมาปื้น ปัดสดตังพะเยา ไปเจียงคำ ไปเจียงคำ ทีแรกว่าจะข้ามตังเจียงคำ เขาว่าอาจ๋ารย์ไปไปน่ะ ตางยากอี้วะ ปิ๊กมาตังอำเภออันป๋ง ป๋งมา ป๋งมาจุน มาอันเชียงม่วน มาตังอันบ้านหลวง ออกมาเพ่ ไปปู๊นมาละ อ้อมไปหลายตี้ละ ไปสันติสุขมาแล้ว สันติสุขแม่จาริม เออ ไปปู๊นมาแล้ว เดี๋ยวนี้มาเดินปากตางนี้ เดินปากตางนั้นก็มาเพ่ เดี๋ยวจะสดไปปู๊นน่ะ แถวทุ่งจ๊างปู๊นน่ะ ตนเดียว เจ้า ไปทุ่งจ๊าง ทุ่งจ๊างแล้วปิ๊กมา เถิงต้าวังผาแล้วจะเดินไปตางสันติสุขแหมกำ เดินอ้อมไปปู๊นสดเวียงสาปะ สดเมืองแป้ปะ เออ กะเดินอยู่นี่เดือนนึ่งไงปะ กะเดินอยู่เมืองน่าน เดิน ถ้าเฮาเดินก๋ายบ่ได้นี่มันบ่ได้หันเปิ้นนะ อันนี้เข้ากู้อำเภอม่วนหน่อย เออ แต่คืนนอนกับอันป้าเหี่ยว ป้าเหี่ยวขีดเปิ้นปักมันจ๋า นอนป้าเหี่ยวขีดตี้บ้านวังหมอนะปะ บ้านวังหมอ เออ อันมาค่ำหั้นก็สดเข้าหากะ บ่ฮู้ว่ามันมีป้าเหี่ยวปุด ปุดด้วย เลยมาแหมน้อยก็ซ้ายมือก็มีหั้น ปุดก็ขีดตอนบ้านเดียว บ้านเดียวละมีสอง เออ สองป้าจ้าเนาะ ป้าจ้า เฮานึกว่าอยู่ตวยกั๋นหั้นเอียด เออ มันอยู่ใต้เพ่ มาเถิงหั้นปอจัดรายก๋านหั้นพอดี ก่อนอันตันอี้นะ เออ เอา จะหนีละแล้วเน่อ ไปก่อนเน่อ เอา สาวน้อยหลับเหีย ใค่หลับแล้วก็ต๋าหมวยละ เอ้ย เอ้ย ยิ้มเหรอ ยิ้มละ เอ้ย ยิ้มเหีย เอ้ย สาธุเน่อแม่เน่อ ปันใหญ่ปันสูงเน่อ วันหน้าบ่ต้องเยียะพริกเน่อ เดี๋ยวจะขาดทุนเน่อ ให้เป๋นคุณหมอนะลูกนะ สาธุ บ๊ายบาย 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 เออ บ๊ายบาย บ๊ายบาย เก่งเหีย เออ เอ้ย ใค่หัว ใค่หัว เออ ส่งด้วยรอยยิ้มของหลานน้อย หลานน้อย หลานน้อย สาธุ สาธุ